박영감과 길고양이 인연. 은퇴 후 박영감의 시간은 멈춰버린 괴종시계처럼 더디고 적적하게 흘러갔습니다. 그의 유일한 자랑거리이자 아내와의 추억이 깃든 마당의 감나무만이 묵묵히 계절의 변화를 알려줄 뿐이었죠. 매일 아침 박영감은 감나무 아래 평상에 앉아 신문을 펼쳤습니다. 바삭거리는 종이 소리만이 그의 유일한 말벗이었습니다. 그러던 어느 늦여름의 나른한 오후, 담벼락 위로 빼빼 마른 길고양이 한 마리가 그림자처럼 나타났습니다. 꾀질지한 몰골에 경계심 가득한 노란 눈. 박영감은 성가시다는 듯 손을 휘휘 내저었지만 고양이는 미동도 없이 그저 빤히 영감을 쳐다볼 뿐이었습니다. 다음 날도 그 다음 날도 고양이는 약속이나 한 듯 같은 시간에 같은 자리에 나타났습니다. 박영감은 이제 쫓아내는 것조차 체념하고 못 본 척 신문에만 시선을 고정했습니다. 마당에는 간간히 들리는 매미 소리와 신문 넘기는 소리, 그리고 고양이의 작은 숨소리만이 조용히 떠다녔습니다. 며칠 사이 아침 저녁으로 바람이 제법 서늘해졌습니다. 창문 너머로 보이는 마당에서 고양이가 바람을 피하려 한껏 몸을 웅크린 모습이 박영감의 눈에 들어왔습니다. 왠지 모르게 아내가 살아생전 떠주었던 낡고 보풀인 스웨터의 감촉이 떠오르는 저녁이었습니다. 결국 박영감은 못 이기는 척 자리에서 일어났습니다. 그는 작은 접시에 맑은 물을 담아 마당 구석, 고양이가 놀라지 않을 만한 거리에 조용히 내려놓았습니다. 목이나 축여라, 무심하게 한마디 툭 던지고는 뒤도 돌아보지 않고 집으로 휙 들어가 버렸습니다. 다음 날 아침 물그릇은 깨끗하게 비워져 있었습니다. 고양이는 어제보다 아주 조금, 딱 한 뼘만큼 가까이 다가와 있었습니다. 그날 저녁 박영감은 저녁상에 오른 꽁치구이의 가장 살이 많은 부분을 조심스럽게 발라내어 들고 나갔습니다. 이거 먹고 다신 나타나지 마라. 말은 퉁명스러웠지만 생선을 내려놓는 손길은 한없이 부드러웠습니다. 생선 그릇 역시 밤사이에 깨끗하게 비워졌습니다. 이제 고양이는 감나무 아래가 제 집인 양자리를 잡고 앉아 꾸벅꾸벅 졸기까지 했습니다. 그 모습을 보던 박영감은 자기도 모르게 나직이 물었습니다. 밥은 먹었냐? 고양이는 대답 대신 노란 눈을 천천히 깜빡였습니다. 박영감은 고양이에게 인연이라는 이름을 지어주었습니다. 우리 마누라가 인연을 소중히 여기라고 입버릇처럼 말했는데 네가 나한테 온 것도 무슨 인연이겠지. 그는 혼잣말처럼 중얼거리며 처음으로 손을 뻗어 인연이의 작은 등을 조심스럽게 쓰다듬었습니다. 인연이는 피하지 않고 가만히 그 손길을 받았습니다. 인연이는 놀라울 만큼 금세 박영감을 따랐습니다. 박영감이 마당을 쓸면 작은 그림자처럼 졸졸 따라다녔고 평상에 앉으면 어느새 다리 사이로 파고들어 자리를 잡았습니다. 텅 비어있던 마당과 박영감의 마음에 작은 온기가 차오르기 시작했습니다. 어느덧 겨울이 찾아와 마당에 하얀 눈이 소복이 쌓였습니다. 태어나서 눈을 처음 본 인연이는 따뜻한 방 안창가에 앉아 동그랗게 뜬 눈으로 소리없이 내리는 한방눈을 한참이나 구경했습니다. 박영감은 그런 인연이의 모습을 보며 흐뭇한 미소를 지었습니다. 추운 겨울밤, 박영감은 텔레비전을 보고 인연이는 그의 무릎 위에서 몸을 동그랗게 말고 새근새근 잠이 들었습니다. 따뜻한 아랫목의 온기, 고양이의 나지막하고 규칙적인 고르릉 소리, 박영감은 아주 오랜만에 아내가 곁에 있을 때처럼 깊은 평온함을 느꼈습니다. 그러던 어느 날 아침, 인연이가 보이지 않았습니다. 박영감은 대수롭지 않게 생각하려 했었습니다. 어디 잠깐 마실이라도 나갔겠지. 하지만 점심이 지나고 해가 기울어 저녁이 되어도
인연이는 돌아오지 않았습니다. 마당에 놓인 밥그릇이 텅 빈 채로 주인을 기다리고 있었습니다. 집이 이렇게 넓고 세상이 이렇게 조용했었나? 박영감은 새삼 깨달았습니다. 인연이가 웅크리고 잠들던 무릎이 유난히 시리고 허전했습니다. 그는 결국 외투를 걸치고 밖으로 나섰습니다. 밤늦도록 동네를 몇 바퀴나 돌며 잠긴 목소리로 인연아 인연아 하고 애타게 불렀습니다. 뜬 눈으로 밤을 새운 다음 날 해질녘 모든 것을 포기하고 돌아서려던 순간 야옹하고 가냘프고 힘없는 소리가 들려왔습니다. 소리가 들린 곳으로 달려가 보니 인연이가 다리를 절뚝이며 그를 향해 힘겹게 걸어오고 있었습니다. 다른 고양이와 싸웠는지 귀끝은 조금 찢어져 있었고 온몸은 흙투성이였습니다. 박영감은 버선발로 뛰어나가 인연이를 품에 꼭 안았습니다. 이 녀석아 어딜 갔다 이제 오는 게야. 이놈의 자식. 호통을 치는 목소리는 이미 눈물에 젖어 심하게 떨리고 있었습니다. 인연이는 그의 품에서 가만히 몸을 기댔습니다. 박영감은 서툰 솜씨로 인연이의 상처를 정성껏 치료해주고 따뜻한 우유를 데워주었습니다. 인연이는 며칠 만에 맞는 주인의 손길과 체온에 안심한 듯 박영감의 품에 더 깊이 파고들어 한참을 떠나지 않았습니다. 다시 봄이 오고 감나무에 연두빛 새싹이 돋아났습니다. 완전히 회복한 인연이는 예전보다 더 활기차게 나비를 쫓아 마당을 뛰어다녔고 박영감은 평상에 앉아 그런 인연이를 보며 입가에 흐뭇한 미소를 지었습니다. 그의 웃음소리가 마당에 다시 울려 퍼졌습니다. 어느 화창한 오후 옆집에 사는 꼬마아이가 담장 너머로 인연이를 보며 조심스럽게 말을 걸었습니다. 할아버지, 고양이 이름이 뭐예요? 박영감은 부드럽게 웃으며 인연이란다. 아주 소중한 내 인연이지. 하고 대답해 주었습니다. 그날 이후 꼬마는 매일 인연이를 보러 왔습니다. 박영감은 꼬마에게 잘 익은 사과도 건네고 인연이가 부리는 재롱도 함께 보며 웃었습니다. 적막했던 박영감의 집에 아주 오랜만에 아이의 맑은 웃음소리가 울려 퍼졌습니다. 인연이는 박영감과 세상을 이어주는 작은 다리가 되어주었습니다. 무더운 여름, 박영감과 인연이는 감나무가 만들어준 시원하고 짙은 그늘 아래에서 나란히 누워 낮잠을 잤습니다. 살랑이는 바람, 멀리서 들려오는 매미 소리, 옆에서 들리는 인연이의 숨소리, 모든 것이 완벽하게 평화로운 오후였습니다. 다시 가을이 찾아왔습니다. 인연이를 처음 만났던 바로 그 계절. 감나무에는 지난해보다 더 탐스러운 주홍빛감들이 보석처럼 주렁주렁 열렸습니다. 박영감과 인연이는 함께 그 풍요로운 결실을 바라보았습니다. 박영감은 잘 익은 감을 따서 옆집 꼬마에게도 나눠주고 마을 회관에도 한 바구니 가득 가져갔습니다. 사람들은 감보다 더 환해진 박영감의 얼굴을 보며 영감님, 얼굴이 정말 좋아지셨어요 하고 진심으로 말했습니다. 박영감은 이제 더 이상 평상에 혼자 앉아있지 않습니다. 그의 옆에는 언제나 인연이가 함께합니다. 아내의 빈자리라고 생각했던 그곳은 이제 세상에서 가장 소중한 친구를 위한 자리가 되었습니다. 박영감은 주홍빛감을 보며 생각합니다. 아내가 남기고 간 이 감나무가 자신에게 또 다른 소중한 인연을 데려와 주었다고 말입니다. 외로움의 상징이었던 감나무는 이제 위로와 희망의 상징이 되었습니다. 삶의 가장 큰 선물은 때로는 이렇게 예고 없이 네 발로 조용히 찾아오기도 한다는 것을 박영감은 이제 압니다. 그의 멈추었던 시간은 다시 흐르기 시작했고 두 번째 인생은 인연이와 함께 따뜻한 주홍빛으로 다시 익어가고 있었습니다.